అద్భుతం శ్రీ సిటీ. అలాంటి శ్రీ సిటీలో ప్రస్తుతం మనమున్నాము. వికాస వారధి యాత్రలో భాగంగా దాదాపు 200 మంది విద్యార్థులు ఈ శ్రీ సిటీలోని అనేక యూనిట్స్ సందర్శించడం జరిగింది. ఇంతే ఈ శ్రీ సిటీ యూనిట్ లో ఈ వికాస వారధి స్టూడెంట్స్ రావడం అనేది ఎలాంటి ఎక్స్పీరియన్స్ ఉందో మనం అడిగి తెలుసుకుందాం. శ్రీ సిటీ ప్రెసిడెంట్ సిటీ శ్రీ సిటీ ఆపరేషన్స్ సతీష్ కామత్ గారు. హాయ్ సతీష్ జీ, ఫస్ట్ ఆఫ్ ఆల్ ఇట్స్ ఏ డిఫరెంట్ సార్ట్ ఆఫ్ ఎక్స్పీరియన్స్ టు యూ, లైక్ హోస్టింగ్ 200 స్టూడెంట్స్ ఆఫ్ డిఫరెంట్ కాలేజెస్ ఇన్ ఎ డిఫరెంట్ సెట్ ఆఫ్ ప్లాట్ఫామ్. వాట్స్ యువర్ దిస్ థింగ్ అండ్ హ్యావింగ్ సో మెనీ యంగ్స్టర్స్ విత్ సో మెనీ డ్రీమ్స్ ఇన్ దేర్ మైండ్, ఇఫ్ దిస్ విజిట్ క్యాన్ గెట్ సమ్ ఆఫ్ దెమ్ ఎక్సైటెడ్ అబౌట్ సమ్ ఏరియా, దట్ విల్ బి వెరీ గుడ్ అచీవ్మెంట్. And we want to spend time with these students, answer all their questions that they have in their mind, because you know they have not yet started their career. Before starting their career, they are getting this kind of opportunity to interact with so many, getting mentored by so many senior members of the industry, and then you know, having them travel with them, and then visiting places like Sri City, visiting factories, and getting their questions answered is a big opportunity. You know, if I go back to my college days, we never had these kind of opportunities. And can you throw some numbers, like the CT series, how many companies you are hosting as of now, and how many employment generation as of now took place? We started the operation in 2008. Our first company was an Italian company, second was a Japanese company, so we have always been an international company, international city. Today, as we are speaking, we have more than 170 customers, and 120 out of them are actually operational units. All these units put together are generating almost 45,000 industrial jobs. This has brought in so much investment in this area. So all industries put together, if you see, they have brought in almost $3 billion worth of new investment in this area. Plus if we extrapolate it to our steady state, we may be having about 300 companies generating about 150,000 jobs, and that will result into Sri City becoming an integrated city with almost 100,000 people living here. And of course, we are now, the biggest challenge for us is developing housing, social infrastructure, multiplexes, shopping malls, whatnot, schools, and parallelly, one of the biggest thing that is happening in Sri City is a lot of universities are coming here. Yeah. So when the universities come here, they bring in permanent, residential universities. So they bring in students with a lot of dreams, faculty who's highly educated. So that increases the quality of permanent residents of the city. Plus, the atmosphere in a university town is also very, very energetic. మంది స్టూడెంట్స్ మీరు తీసుకొచ్చారు వికాస వారి ద్వారా, వాళ్ళ ఎక్స్పీరియన్స్ ఏ విధంగా ఉంది? అండ్ నిన్న కూడా కియా మోటార్స్ లో మనం చూసాం కియాలో. సో ఈ 3 డేస్ ఆఫ్ ఎక్స్పీరియన్స్ ని ఎలా మీరు సమప్ చేస్తారు? అంటే ఒక్కో రోజు ఒక కొత్త ఎక్స్పీరియన్స్ వాళ్ళకి. ఫస్ట్ రోజు అంతా ఎలక్ట్రానిక్స్ కంపెనీస్ తిరుపతి దగ్గర చూపించాము. తర్వాత వీ ఆల్సో షోడ్ దెమ్ ది ఇండస్ట్రీ 2.0, మన అమరరాజ ఓల్డ్ ఫ్యాక్టరీ, అది కూడా చూపించాము. సో వాళ్ళు కూడా డిఫరెన్స్ ఇండస్ట్రీ 2.0 నుంచి ఇండస్ట్రీ 4.0 మైగ్రేషన్ కియోమీటర్స్ చూసిన తర్వాత దే రియలైజ్ వాట్ ఈజ్ ఇండస్ట్రీ 4.2. నౌ వీఆర్ కమ్ టు శ్రీ సిటీ. శ్రీ సిటీలో దాదాపు 200-300 కంపెనీస్, ఈచ్ కంపెనీ బిగ్ మల్టీ బిలియన్ డాలర్ కంపెనీస్ దే ఇన్వెస్టెడ్ హియర్ ఇన్ శ్రీ సిటీ. ఇలాంటి మ్యానుఫ్యాక్చరింగ్ ఇండస్ట్రీస్ ఒకచోట ఇన్ని ఉండటం రేర్ అనమాట. అందుకనే శ్రీ సిటీ ఇండియాలో నంబర్ 1 స్పెషల్ ఎకనామిక్ జోన్లో ఇది శ్రీ సిటీ నంబర్ 1. దీనికి తోడు ఐటీ అంటే నాలెడ్జ్ ఇండస్ట్రీని అట్రాక్ట్ చేయడానికి కోసం వాళ్ళు ఈ మిగతా సోషల్ ఇన్ఫ్రాస్ట్రక్చర్ కూడా క్రియేట్ చేస్తున్నారు. దాని ద్వారా ఈ చెన్నై, బెంగళూరు, తర్వాత మిగతా చోట్ల నుంచి కూడా అంతా నాలెడ్జ్ ఇండస్ట్రీ కంపెనీస్ కూడా ఇక్కడికి ఎక్కువ రాబోతున్నాయి. ఐ థింక్ ఫ్యూచర్ ఈస్ గోయింగ్ టు బి లాట్ ఆఫ్ జాబ్స్ ఆర్ గోయింగ్ వారు చెప్పినట్లే 60-70 వేల మంది ఆల్రెడీ ఇక్కడ పనిచేస్తున్నారు. అది కాకుండా మిగతా ఐటీ
నార్త్ జనరేషన్ వస్తే మేబీ ల్యాక్స్ ఆఫ్ పీపుల్ విల్ బి వర్కింగ్. ఇట్స్ గోయింగ్ టు బి ట్రూ సిటీ, నాట్ జస్ట్ శ్రీ సిటీ. యాత్రను ఆర్గనైజ్ చేయడం అనేది ఒక డిఫరెంట్ సెట్ ఆఫ్ ఎక్స్పీరియన్స్, మీకు ఎలా అనిపిస్తుంది? నేను ఇంతకుముందు జాగ్రత్త యాత్ర మీద అన్నట్టు చేస్తూ ఉండేవాడిని సార్. లాస్ట్ 5 ఏళ్ళ నుంచి ఇండియా మొత్తం ట్రిపుల్ చేస్తున్నాము. బట్ అక్కడికి మనకి ఉన్న తేడా ఏంటంటే అది ట్రైన్లో ఒక ట్రైన్ ఫ్లోలో వెళ్ళిపోతూ ఉంటుంది. మనం ఇక్కడ 6 బస్సులను తీసుకొని బస్సులు కోఆర్డినేట్ చేసుకుంటూ దారిలో దారి పొడుగున మనం వెళ్ళి ఫుడ్ అరేంజ్మెంట్స్ చూసుకుంటూ వాళ్ళకి నైట్ టైం కావాల్సిన హాస్టల్ రూమ్ అకామిడేషన్స్ చూసుకుంటూ పొద్దున్నే టైంకి ఫోన్ చేశారా లేచారా, వాళ్ళు టైర్ అవ్వకుండా ఉంటేనే వాళ్ళు ఇవన్నీ నేర్చుకోగలరు. సో వాళ్ళని లోపల ఎంగేజ్ ఎట్లా చేయొచ్చు, అండ్ బస్సులు ఉన్నంత వరకు కూడా వాళ్ళకి ఏదో ఒక యాక్టివిటీ ఉండాలి. సో క్విజులు, కాంపిటీషన్లు, ఛాలెంజ్లు, చిన్న చిన్న క్యాష్ ప్రైజ్లు, సో ఇట్లా రకరకాల యాక్టివిటీతో మనం ఈ ప్రోగ్రామ్ మొత్తం డిజైన్ జరిగింది అనమాట. వీళ్ళకి మనం ఎలా ఉందనుకుంటున్నారు ఈ టాస్క్? అంత ఈజీగా ఉందా, లేకుంటే మీరు అనుకున్న దానికంటే అది ఇంకా టఫ్ అనిపిస్తుందా, లేకుంటే ఇంకా కొన్ని కొద్ది గొప్ప ఛాలెంజెస్ మీరు ఫేస్ చేసి ఉండొచ్చు, వాటన్నింటిని ఎదుర్కొని నెక్స్ట్ ఇంకా మరింత సక్సెస్ఫుల్గా చేయాలనిపిస్తుందా? అఫ్కోర్స్ డెఫినెట్గా టఫ్గానే ఉంటుంది అనుకున్న దానికంటే కూడా. ఎస్పెషల్లీ మీ ఇంతకుముందు చేసే యాత్రలన్నీ కూడా ఎప్పుడో సంవత్సరం పాటు ముందు ప్లాన్ చేసుకుని నెక్స్ట్ సంవత్సరం ఏం చేయాలని ప్లాన్ చేసుకుని చాలా ఎగ్జిక్యూట్ చేస్తాం అనమాట. బట్ ఇది మనము చాలా తక్కువ కాలంలో ఐడియా రావటము, వచ్చిన వెంటనే చేద్దామని చెప్పి ఇండస్ట్రీ మొత్తం సపోర్ట్ చేయటము, ఇండస్ట్రీతో పాటు కాలేజెస్ ఎక్కడ మేము వచ్చి హాస్పిటల్ మేము పంపిస్తామని వాళ్ళు మోటివేట్ అయ్యి రావటము, ఇవన్నీ ఒక 4 రోజులు జరిగిపోయాయి. సో ఈ 30 డేస్ జరగడం వల్ల మన ప్లానింగ్లో అంత టైం దొరకలేదు. సో చాలా చోట్ల చిన్న చిన్న హిక్అప్స్ అయితే ఉన్నాయి. బట్ యాజ్ ఆంటర్ప్రినర్స్ మా జాబ్ కూడా అదే సాల్వ్ చేయటము. సో వీఆర్ ఫైండింగ్ గుడ్ ఛాలెంజెస్ హియర్. మేము గట్టిగా సాల్వ్ చేసుకుంటూ పిల్లల కోసం వీఆర్ డూయింగ్ ఎవ్రీథింగ్ దట్ వీ క్యాన్ యాజ్ వెల్. థ్యాంక్ యూ సో మచ్ జిగ్నేష్ గారు. అది శ్రీ సిటీ నుంచి ప్రస్తుతం మనం చూసిన యాత్రకు సంబంధించిన హైలైట్స్. చాలామంది స్టూడెంట్స్ దగ్గరలోని మోస్ట్ ఆఫ్ ది ఇండస్ట్రీ బాడీస్ని వాళ్ళు విజిట్ చేయడం జరిగింది. అక్కడ తమ ఎక్స్పీరియన్స్ని మెంటర్స్ షేర్ చేసుకున్నారు. అలాగే ఇప్పటివరకు ఎందుకంటే ఒకే చోట శ్రీ సిటీలో దాదాపు 150 నుంచి 170 కంపెనీలు ఇక్కడ ఉన్నాయి. ఇన్ని ఇంత సెట్ ఆఫ్ కంపెనీస్ని ఒకే చోట చూడటము సాధారణంగా జరగని పని, అండ్ లోపల విజిట్ కూడా అంత ఈజీ కాదు మనకి. బట్ అలాంటి ఆపర్చునిటీ ఈ వికాస వార్ధి యాత్ర ద్వారా స్టూడెంట్స్ అందరికీ లభించింది. ఇది వాళ్ళకి ఒక లైఫ్ టైం ఆపర్చునిటీ అని చెప్పుకోవచ్చు. వికాస వార్ధి యాత్రలో భాగంగా ఇంజనీరింగ్ విద్యార్థులతో పాటు కొంతమంది స్టూడెంట్స్ కూడా వచ్చి ఉన్నారు. బేసిక్ స్కూలింగ్ చేస్తున్న వాళ్ళు చైతన్య పబ్లిక్ స్కూల్, అలాగే సృష్టి వరల్డ్ స్కూల్ అని వైజాగ్ చెందిన స్కూల్ విద్యార్థులు కొంతమంది ఉన్నారు. వాళ్ళ ఎక్స్పీరియన్సెస్ ఏంటో కూడా మనం ఒకసారి తెలుసుకుందాం. 7 డేస్ ఆఫ్ యాత్ర, ఇది చాలా ఇండస్ట్రీస్ చూసారు ఇప్పటికే, ఎలా అనిపిస్తుంది మీకు? సార్, ఇది చాలా ఆనందంగా ఉన్న విషయం, అలాగే మన జ్ఞానాన్ని పెంచుకోదగిన విషయం కూడా. ఇక్కడికి వచ్చిన తర్వాత, ఇండస్ట్రీస్లోకి వెళ్ళిన తర్వాత అక్కడ ఏం జరుగుతుంది, ఎలా చేస్తారు, ప్రతిదీ తెలుసుకున్న తర్వాత మాకున్న జ్ఞానం ఇంకా పెరిగిపోతుంది. దీనివల్ల మేము మా ఫ్రెండ్స్తో కూడా షేర్ చేసుకొని వాళ్ళతో కూడా చాలా బాగా, వాళ్ళకు కూడా ఇక్కడ ఉన్న ప్రతి విషయాన్ని చెప్పి వాళ్ళ జ్ఞానాన్ని కూడా పెంచుతూ ఉంటే మాకు పెద్దయిన తర్వాత ఈ స్కిల్స్ అవి బాగా యూజ్ అవుతాయని మై ఒపీనియన్. ఓకే, నీకు ఎలా ఉపయోగపడుతుంది మై స్కిల్? అండ్ తను చెప్తుంది కొంతమంది ఫ్రెండ్స్ తో కూడా షేర్ చేసుకుంటావు ఎక్స్పీరియన్సెస్, ఎలాంటి ఎక్స్పీరియన్స్ నువ్వు షేర్ చేసుకోబోతున్నావు మీ ఫ్రెండ్స్ తో? కాలేజ్ టైమ్ లోనే ఎలా ఎంప్లాయబిలిటీ స్కిల్స్ చేయాలి, ఇండస్ట్రీస్ లో ఎలా పనిచేయాలి అలాంటి స్కిల్స్ నేర్చుకుంటున్నాం. సో మాకి చాలా చాలా యూజ్ అవుతుంది ఫర్దర్ ఫ్యూచర్ లో కూడా. సో అది నా ఒపీనియన్. మా ఎక్స్పీరియన్సెస్ మేము ఆల్రెడీ మా పేరెంట్స్ మా ఫ్రెండ్స్ తో కూడా షేర్ చేసుకుంటాం. అండ్ మేము ఇక్కడ ఇంజనీరింగ్ స్టూడెంట్స్తో వచ్చినట్టు ఏం లేదు. వై? బికాస్ వాళ్ళందరూ మాతో చాలా మింగిల్గా ఉన్నారు. లైక్ దే ఆర్ బిహేవింగ్ లైక్ మా ఫ్రెండ్స్లా చాలా కలిసి. అమెరాన్కి వెళ్ళాం కదా, అదే అమర్ రాజా గ్రూప్ ఆఫ్ కంపెనీస్కి వెళ్ళాము. అక్కడ బ్యాటరీ ఎలా చేస్తారో చూసాము. కార్బన్కి వెళ్ళాము. అక్కడ మొబైల్స్ ఎలా యూ, ఇప్పటి వరకు మనం మొబైల్స్ యూజ్ చేయడమే తెలుసు బట్ ఎలా చేశారో తయారు చేశారో చూసాము. నిన్న కియాక్ వెళ్ళాము, చాలా పెద్ద ప్రాసెస్ జరిగింది. కార్స్ అవి తయారు చేశారు, చాలా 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 బాగుంది. ఈ ఆపర్చునిటీ ఇచ్చినందుకు TV5కి అండ్ మేఘనా కంబం గారికి చాలా కృతజ్ఞతలు చెప్తున్నాను. ఇప్పుడు వాళ్ళంటే ఇంజనీరింగ్ స్టూడెంట్స్, కొద్ది గొప్ప అంటే అవగాహన ఉంటుంది వెన్ కంపేర్ విత్ మీకంటే కాస్త. బట్ మీరు నిన్న కియా మోటార్స్ చూశారు, సెల్కాన్ చూశారు, డిక్సన్ చూశారు, అంటే ఇన్ని కంపెనీస్ మామూలుగా అయితే మీరు చూడటం ఇంపాసిబుల్ ఒకవేళ ఇంజనీరింగ్లో వెళ్ళినా కూడా. సరే, మీకు చాలా చిన్న ఏజ్లోనే మీకు ఈ అవకాశం వచ్చింది కాబట్టి దీన్ని ఎలా యూస్ చేసుకుందాం అనుకుంటున్నారు మీరు?
మాకు సపోజ్ ఏవైనా తెలియకపోయినా సరే మాతో వచ్చిన మెంటర్స్ కానీ మాకు తెలిసిన ఒక స్టూడెంట్స్ వాలంటీర్స్ కానీ మాకు చాలా సపోర్ట్ చేసి మాకు తెలియదు ఏమన్నా వాళ్ళు ఇబ్బంది పడకుండా మాకు అన్నీ చెప్తున్నారు. పైగా ఇవి మాకు ఇప్పటి నుంచి నేర్చుకోవడానికి ఛాన్స్ ఇచ్చినందుకు వికాసవారధి టీంకి జయ చౌదరి గారికి నేను థ్యాంక్స్ చెప్పాలనుకుంటున్నాను. అంటే ఇది ఒక కొత్తగా ఉంది, అన్ని విషయాలు తెలుస్తున్నాయి. మేము స్కూల్లో ఉంటే స్కూల్లో ఉండిపోయే వాళ్ళమి. ఈ వికాస వారధి వల్ల ఇండస్ట్రీస్ గురించి చాలా, మొబైల్స్ గురించి, బైక్ బ్యాటరీస్ గురించి, కార్స్ గురించి చాలా విషయాలు తెలిసాయి. మాకు తెలియని విషయాలన్నీ నోట్ చేసుకొని మా ఫ్రెండ్స్కి ఈ విషయాలన్నీ చెప్పాలనుకుంటున్నాం మేము. ఐ థ్యాంక్ వికాస వారధి టీమ్ అండ్ జయ చౌదరి గారు అండ్ ఆర్ ఎగ్జిక్యూటివ్ డైరెక్టర్ మ్యామ్ డాక్టర్ కే అంబమ్ మ్యామ్. ఐ రియల్లీ థ్యాంక్ దెమ్ ఫ్రమ్ బాటమ్ ఆఫ్ మై హార్ట్. టేకియా అని, అమర్ రాజా ఇండస్ట్రీస్ అని, ఇలా ఎన్నో ఇండస్ట్రీస్ తిరిగాము. అక్కడ చాలా ప్రాసెసెస్, ప్రతిదీ చిన్న వస్తువుని కూడా ఎంత పెద్ద ప్రాసెస్తో చేస్తారో కూడా తెలుసుకున్నాము. అండ్ వీటి వల్ల మాకు చాలా ఎక్నాలెజ్మెంట్ అవుతుంది. అండ్ ఫ్యూచర్లో మన అన్ని స్కిల్స్ అన్ని డెవలప్ చేసుకోవడానికి కూడా ఈజీగా ఉంటుంది. అండ్ ఫ్యూచర్లో మనకి ఏమైనా జాబ్స్ కావాలన్నా సరే డెఫినెట్గా మాకు ఈజీగా అవుతుంది. సో దీనివల్ల మాకు చాలా హ్యాపీగా ఉంది ఈ ట్రిప్లో ఇలా పార్టిసిపేట్ చేస్తున్నందుకు. సో మాకు ఈ ఆపర్చునిటీ ఇచ్చినందుకు వికాస వారధి టీమ్కి, జయా చౌదరి గారికి, మా స్కూల్ మేనేజ్మెంట్కి అండ్ ఇదంతా ప్రొడ్యూస్ చెప్తున్నందుకు టీవీ ఫైవ్ కూడా థ్యాంక్స్ చెప్తున్నాను. థ్యాంక్ యూ. వెరీగేట్ అండి. మౌనిక్ గారు, వీళ్ళందరూ స్టూడెంట్స్కి మీరు మెంటర్గా ఉన్నారు, మీరు కూడా చాలా కంపెనీస్ ఇప్పటికే తిరిగి ఉన్నారు వీళ్ళతో పాటు. వీళ్ళు మీతో ఎలాంటి ఎక్స్పీరియన్స్ షేర్ చేసుకున్నారు? అండ్ వీళ్ళు స్కూల్కి వెళ్ళిన తర్వాత ఈ ఆరుగురు ఏడుగురు వీళ్ళని ఏదైనా ఒక బ్రాండ్ అంబాసిడర్స్ లాగా నిలబెట్టి మిగిలిన స్టూడెంట్స్ కూడా మోటివేట్ చేసేలాగా ఏదైనా ప్లాన్ చేస్తున్నారు? ఫస్ట్ ఆఫ్ ఆల్ నాకు చాలా హ్యాపీగా ఉంది పిల్లలతో ఇంతవరకు రావడం కూడా. అంటే ఒక మెంటర్గా వీళ్ళు ఏమేమైతే నేర్చుకోవాలో దాన్ని గైడ్ చేయడానికి కూడా నాకు ఒక అవకాశం దొరికింది. ఆంటర్ప్రినర్షిప్ స్కిల్స్ గురించి మనం స్కూల్ లెవెల్లో మాట్లాడినా వాళ్ళకి అర్థం అవ్వదు, బట్ ఇట్ హ్యాస్ టు బి ఎక్స్పీరియన్స్డ్, వాళ్ళు దాన్ని ఎక్స్పీరియన్స్ చేయాలి. సో ఇలాగా ఇంజనీరింగ్ స్టూడెంట్స్తో రావడం అనేది దిస్ ఈస్ ద ఫస్ట్ ఆఫ్ ఇట్స్ కైండ్. అంటే ఎవరు కూడా స్కూల్ స్టూడెంట్స్కి ఇలాంటి ఛాన్స్ రాలేదు, బట్ ఈ పిల్లలకి అవకాశం వచ్చింది. దానికి పిల్లలు చాలా హ్యాపీగా ఫీల్ అవుతున్నారు. ఎండ్ ఆఫ్ ద డే యాక్చువల్గా మాకు టైం ఉండకపోయినా సరే దే టేక్ సమ్ టైమ్ టు టాక్ టు మీ, అంటే నాతో మాట్లాడడానికి, వాళ్ళ ఒపీనియన్స్ని షేర్ చేసుకోవడానికి. కంపెనీస్లో వాళ్ళు ఏం చూసారు, మేబీ ఇంజనీరింగ్ స్టూడెంట్స్ కూడా అంత గ్రాప్ చేయగలుగుతారా లేదా అన్న ఫీలింగ్ కూడా నాకు అనిపించింది. మీరు తయారు చేసిన కొన్ని స్నాక్స్ కూడా ఆల్రెడీ మాకు పరిచయం చేశారు. కొద్ది గొప్ప మాకు సృష్టి వరల్డ్ స్కూల్ గురించి, చైతన్య పబ్లిక్ స్కూల్ గురించి ఇప్పటికే అవగాహన ఉంది, ఎందుకంటే స్కూల్ కనెక్ట్ లాంటి కార్యక్రమం మేము అక్కడ చేపట్టాం కాబట్టి. అలాంటి చిన్న చిన్న స్నాక్స్ తీసుకుని వచ్చి వీళ్ళందరూ మీరు స్పాన్సర్ చేశారు వీళ్ళకి, వాళ్ళ ఫీడ్బ్యాక్ ఎలా ఉంది? ప్రోగ్రామ్ ఎలా స్కూల్లో చేస్తాను ఏంటని అడిగితే వీళ్ళు చెప్పారు. వీళ్ళు అంటే మీకు విద్యలో భాగంగా చేస్తాడా, అంటే పీరియడ్స్లో ఉన్నాయా, లేదంటే వేరేగా చేస్తానంటే మాకు వేరేగా ఉంటాయి సార్, మాకు వీక్లీ ఇలాగ ఉంటాయి, దానికి ఒక టైం టేబుల్ ఉంటుంది, దాని ప్రకారం మీరు వీక్లీ 3 సార్లు మేము చేస్తుంటాం. ఇలాగా ఏదైనా అవుట్ సైడ్ మేము ఇవ్వాలనుకుంటే ముందుగానే ప్రిపేర్ చేస్తాం సార్ అని చెప్పి చెప్పారు. అలాగే ఆ ఫార్మింగ్ అని కూడా మేమే ఓన్గా చేస్తామని స్కూల్లో చేస్తామని చెప్పారు వీళ్ళు. అలాగే మేము కూడా ప్రిపేర్ కూడా మేమే చేస్తామంటే వాళ్ళు చాలా ఆశ్చర్యపోయారు. వాళ్ళు ఆశ్చర్యపోయి అసలు ఈ ఆ తర్వాత ఇవన్నీ చెప్పిన తర్వాత వీళ్ళు ఏ క్లాస్ చదువుతున్నారు తర్వాత అడిగారు సార్ వాళ్ళు. అడిగేటప్పుడు వీళ్ళు మేము 8th అండి 9th అండి అంటే వాళ్ళు చాలా సర్ప్రైజ్ అనమాట, అసలు వాళ్ళు ఆశ్చర్యపోయారు అనమాట. మీరు చేసినవి బాగా ఉన్నాయని, చాలా బాగున్నాయని చెప్పి చాలా అప్రిషియేట్ చేశారు వాళ్ళు పిల్లల గురించి, చాలా చెప్పారు. థ్యాంక్ యూ నాగభూషణం గారు. ఈ 7 స్టూడెంట్స్ వైజాగ్ నుంచి వచ్చిన వాళ్ళకు చాలా డెడికేషన్ ఉన్నట్టు కనిపిస్తుంది, ఎందుకంటే పర్సనల్గా నేను చూసినప్పుడు కూడా కొన్ని ఫ్యాక్టరీస్కి వాళ్ళు వెళ్ళినప్పుడు ఒక చక్కగా నోట్బుక్ తీసుకుని అందులో పేపర్ పాయింట్స్ నోట్ డౌన్ చేసుకోవడం లాంటివి చూస్తే ఎంత డెడికేషన్ వీళ్ళకి ఉందో దీన్ని బట్టి అర్థం చేసుకోవచ్చు. రాబోయే రోజుల్లో ఈ యంగ్ మైండ్స్ మరిన్ని విజయాలు సొంతం చేసుకోవాలని చెప్పి టీవీఫై కూడా ఆశిస్తుంది. ఈ రోజు వచ్చేసి మనం ఇప్పుడు శ్రీ సిటీకి వచ్చినాం, శ్రీ సిటీ కూడా అంతే, శ్రీ సిటీ కాకపోతే దాంట్లో చాలా కంపెనీలు ఉన్నాయి, జాబులు ఉన్నాయి, అంతవరకు తెలుసు. ఇప్పుడు లోపలికి వచ్చినాక శ్రీ సిటీలో దగ్గర 20,000 మంది జాబులు చేస్తున్నారు, అందులో ఆల్మోస్ట్ 70-80% లేడీస్, మొత్తం మన చుట్టుపక్కల మన స్టేట్ మొత్తం నుంచి లేడీస్ని తీసుకొచ్చి వాళ్ళకి ట్రైనింగ్ ఇచ్చేసి మొత్తం ఎలక్ట్రానిక్స్లో కానీ, మామీ ఫోకస్ అని డైపర్స్ దాంట్లో కానీ, ఇంకా క్యాడ్బరీ ఇట్లా చాలా కంపెనీస్ ఉన్నాయన్నమాట. వీటన్నిటిలో లేడీస్కి ఎంప్లాయ్మెంట్ ఇచ్చారు ఫస్ట్, సో అది మెయిన్ థింగ్ అని, అది మెయిన్ థింగ్. స్టూడెంట్స్ కూడా చాలా నేర్చుకున్నారని నేను అనుకుంటున్నాను. ఇండస్ట్రీస్ వాటిని అన్నింటినీ టీవీలో చూడడం తప్ప ఎప్పుడు విజిట్ చేయలేదు, థియరిటికల్గా నేర్చుకోవడం తప్ప ప్రాక్టికల్గా ఎప్పుడు విజిట్ చేయలేదు. నిన్న కేఎంఆర్ఎస్కి వెళ్ళాం, అక్కడ కొన్ని ఇంటర్న్ ఆపర్చునిటీస్ ప్రొవైడ్ చేస్తా అన్నారు. కోర్ జాబ్స్ వాళ్ళకి మెకానికల్ ఇంజనీర్స్ మెయిన్గా కోర్లో ఎక్కువ ఫాల్ట్ ఉంది, సో మెకానికల్ ఇంజనీర్స్కి అక్కడ ప్రొవైడ్ చేస్తా అన్నారు జాబ్స్. మనం వేరే స్టేట్కి వెళ్ళవసరం లేదు, మన ఏపీలోనే ఇన్ని చాలా ట్రెమండస్ కంపెనీస్ ఉన్నాయి, ట్రెమండస్ ఇండస్ట్రీస్ ఉన్నాయి. సో మనం ఇక్కడే ఎందుకు చేయకూడదు, వేరే స్టేట్కి ఎందుకు వెళ్ళాలి? సో మన స్టేట్లో మనమే డెవలప్ చేసుకుంటే ఎప్పటికైనా మన స్టేట్ ఒక ఇండియాలో ఒక నెంబర్ 1గా ఎదగాలని కోరుకుంటున్నాం.
పిల్లలు క్లాస్ రూమ్ పరిమితమే కాకుండా టెక్స్ట్ బుక్లో ఉన్నదే చదివేది కాకుండా ప్రాక్టికల్గా బయట ప్రపంచంలో ఏం జరుగుతుంది, వాళ్ళకి ఎంతవరకు ఉద్యోగ అవకాశాలు ఉన్నాయి, ఆ ఉద్యోగ అవకాశాలు ఎంతవరకు ఉపలబ్ధించుకోవాలి అంటే యూజ్ చేసుకోవాలి అనేది దీని ముఖ్య ఉద్దేశం. మేము మొన్నటి వరకు స్టార్టింగ్ అనుకున్నాం, ఆ టూర్ అంటారు అటు తిప్పి ఇటు తిప్పి ఫోటోలు తీసి ఆడవాడు చేసి పంపిస్తారు అనుకున్నాం, కానీ మా ఇన్వాల్వ్మెంట్ ఎంత ఉందో, ప్రతిదీ క్షుణ్ణంగా స్టెప్ బై స్టెప్ అసలు ఏం జరుగుతుంది, ఎలా జరుగుతుంది, ఎంతవరకు ఉద్యోగాలు వస్తాయి, అసలు దేనికి మేము వెనకబడి ఉన్నాం, ఏమేమి మేము సంపాదించుకోవాలి అనేది బాగా యూజ్ అయింది. దీనివల్ల ఒక కొత్త ఎక్స్పీరియన్స్గా ఉంది, అండ్ విత్ ఎక్స్పీరియన్స్ ఎడ్యుకేషన్ కూడా చాలా వస్తుంది అండి ఈ ట్రిప్తో. ఇప్పుడే నిన్న 3 డేస్ వరకు బాగా చూపించారండి, చాలా బాగుంది. అక్కడ అరేంజ్మెంట్ కానీ లొకేషన్స్ కానీ అన్ని లొకేషన్స్ క్లారిటీగా బాగా అందరికీ ఎక్స్ప్లెయిన్ చేస్తూ గైడ్స్ కూడా ఉన్నారండి, బాగా చూపించారండి. ఇట్ మెయిన్లీ నాట్ ఓన్లీ ఫర్ విజిటింగ్, ఇట్ ఎడ్యుకేషన్ పరంగా కూడా బాగా చెప్పారండి. యాక్చువల్లీ అన్ని ఇండస్ట్రీస్ దగ్గరగా చూపించారు, కొత్త ఎక్స్పీరియన్స్గా ఉంది. ఏ న్యూ వికాసవార్ది, ఎప్పుడు ఇలాంటి ప్రోగ్రామ్ చూడలేదు, ఫస్ట్ టైం ఎక్స్పీరియన్స్ చాలా బాగుందండి.